sẽ xin chỉ vì cô bằng nghe em cùng em cần lâu cả. Ở trong đâu mi cùng sống thấm này cùng qua, xin mi thông khẩn sắc qua sống sự lệp bờ lục. Tuần đức cầu thần đồ cả, mà xa la rào cạp ở sâu giá này, hướng ốc kính đặc thật mi. Xin lại thêm máu ưu, hít lâu nạc lẻ, chín lòng ta cả lạc cả rộp chân mi. Xin lại mạnh chân vậy nạc thu bỏ cần đặc xoá lên mà xì. Mà đây à phán xí thả bì, mi hoa mong nó mà gọi thêm bà bì về, chú mình bế khăn lại giá đấy. ซลายโกเตมาอูโกกงบิ้วเลซาซัวยาซเวมามัตตันเต็มไปยะสิคะเมียตุเรจัตตังเงจาเรจองนาเยบอรีตังเงจิเมษรีมีทาซุเนตูตู้โบบะร้อมามะเม้นไนจาเรบะร้อมามะเม้นมามะหุเตตู้ยะปองยึกดีเรยะตะชู่โจมาเปียวปะจินมาเรကောင်းသားအောင်ဆောင်ဆလိုက်ကိုတမောင်က1952ခုနှစ်နိုဝင်ဘာလ9ရက်တောင်ပေါ်မှာမွေးဖွားခဲ့တယ်။မွေးချင်ညီကောင်မောင်နှမ6ယောက်ရှိတဲ့အနေနဲ့အကြီးဆုံးသားဖြစ်တာကြောင့်မိဘရဲ့အလွန်ချစ်မြတ်နိုးတဲ့တန်မိုးထားတဲ့သားတစ်ယောက်ဝမ်းမင်းအာမီလူတော်မှာပါလီမန်ယူစီပါတီကပြင်စားခေါ်ပြီးတယောက်ထဲကိုထူးစစ်တဲ့တင်နန်းနေပြီးခဲ့တက်ခဲ့တယ်ပြင်ဆင်ခဲ့ဦးတမောင်ဦးသာဘာမခံဘူးဆိုရင်ညနေကတမိုင်းဟာတမျိုးတောင်းသွားတယ်ဦးတမောင်ဦးကိုမြို့ပြမြောလူရှာဖွေထုတ်တဲ့ခါပါလီမန်ယူစီပါတီကိုစားနောက်ကလူဝတ်တမြပံ့ပိုးပေးရတဲ့ဒီပါလီမန်ယူစီပါတီရဲ့ထွေတင်းမှုဖြစ်တဲ့ဦးတွင်ရဲ့သားဥစ္စာဝင်ဇေလုံးတက်လုံးကိုကျွန်တော်ပြန်ပြန်မျှဝေရပါတယ်။ကိုကျွန်တော်ဥလောက်တတိရှိရဲ့ကိုကျွန်တော်ဥလောက်မြို့ချစ်စိတ်သက်ရှိရဲ့ကိုကျွန်တော်ဥလောက်တိုင်းပြည်အတွက်စွန်းစွန်းတမန်ဆောင်ရွက်သွားတဲ့လူမျိုးဥစ္စာဝင်ပြောတာဖြစ်တယ်။ကျွန်တော်တသက်မှာတော့ဖြစ်နေတာပြန်တွေ့ပါဦးမလားလို့ကျွန်တော်တန်လျာရှိတယ်။ကျင်နာပနာရတဲ့စိတ်လူလူချင်းစာနာထောက်ထားတဲ့စိတ်နဲ့အပြည့်ဝရှိသူတယောက်ဖြစ်တယ်အထူးသဖြင့်စာသင်ချိန်မှာစာသင်ခန်းထဲမှာမရှိဘဲနဲ့လမ်းပေါ်မှာလမ်းပျောက်ပြီးလမ်းဘေးရောက်နေတဲ့ကလေးငယ်တွေဘဝရဲ့နေဝင်ချိန်မှာဘာအာမခံချက်တစ်ခုမှမရှိဘဲလမ်းဘေးမှာအကူအညီတောင်းခံနေရတဲ့တက်ကြီးရွယ်ဦးတွေကိုတွေ့ရင် तू ကအထူးစာနာတတ်သူဖြစ်တယ်။တနေ့မௌတမယထာဘုရားယုံမှာတနေ့ကုန်ရေလိုက်ရောင်းနေရတဲ့ခလေးလေးတယောက်ကိုသူ့မှာပါလာတဲ့ပတ်စံငွေ25ကျပ်တန်တည်းရွယ်ထုတ်ပေးတဲ့အခါဒီခလေးလေးကမမြင်နဲ့မယုံနိုင်အောင်ဖြစ်ပြီးမျက်ရည်တွေဝဲပြီးကြံခဲ့တဲ့အဖြစ်ကလေးတွေလမ်းဘေးမှာမအေအိုတူးရဲ့ကုညီတောင်းခံနေတာကိုသူငွေလှူခဲ့တဲ့အခါဒီမအေအိုဟာကောင်းကြီးပေးတဲ့နေသူရဲ့တာဒုခွန်တန်နေရအဝေးအထိကြားနေကြရတယ်လို့သူမိသားစုပြောပြတယ်ဘာတမောင်ဦးကျိုးထောက်ခတ်တဲ့ကွာဆောင်ထရီလက်ပလီဦးတန်အေးခင်းတာဟုတ်သူအစီလေရခစားရရှင်းစာပေးတဲ့ယဉ်ကျေးမှုကော်မတီရန်ကုန်တက်ကလောအခါအထွေထွေတွင်းမှုအစီဘက် E University PE Croy to Big ACE Gunrak Order ရှင်းတော့တပေါ် with my cla innater ကျွန်တော် underground အတန်ဝိုင်ရဲတို့သူအစီနန်ကျလာရစစ်တက်ကလောကိုင်ရဲတို့သူဒေါက်တာသလိထောင်ထွန်နိုင်တဲ့ income only ACE ရှင်းတော့တပေါ်ထွန် contact နေရင်းရင်းကိုကျွန်တော်ထောက်ခတ်တဲ့ကွာဆောင်3လက်ပငါအ student movement အကြံလာလာ၏ right ဘောင်ဦးထုတ်ထုတ် in underground is in rain araho ha sa khong khat kwa kum sri le ruk mai ya pi chi che poya aho ha din arak thung a kai atong mi si raka pum pin rang rat in antak chulai chin klong ta pol kar lak achun kan ho tu hi tu wake in ye ye se se chu pe ta tiang an rak wa mi para kan ri a se de kan chin a heng de chun line de ma u para kan u pat chin se စစ်အာဏာရှင်စနစ်ဆန့်ကျင်လူလူလှုပ်ရှားမှုပြည်ကြီးကိုအများဆုံးပြည့်တန်ခဲ့သူဟာစလိုက်တင်မောင်ဦးလို့ပြောနိုင်ပါတယ်။စစ်အာဏာရှင်ဘူနေဝင်းဟာအသက်24နှစ်နဲ့9လောက်လောက်ပဲရှိသေးတဲ့ကျောင်းသားလူငယ်လေးကိုတမောင်ဦးကိုအကြီးအကျယ်ကြောက်ရွံ့ထိလန့်ကောက်ရပါတယ်။ကျွန်တ
จังหวะว่าเส้นที่เรื่องนี้เดียวกูนี่แหละเนี่ยจะจูบีบีความเย็ดเตะสุดละจังหวะที่เราทำไมมาไม่ใช่เหรอทุกที่เพียงอย่างนี้เราบินที่จะสัตว์ที่ไปเด็ดท้องเสียนั่นเสียลิ้นนี่ก็สัตว์ด้วยแค่นี้ในท้องเสียคนเดียวที่เนี่ยป้องเดียร์เสียคนเดียวเปล่ามาจังหวะกลางจังหวะเส้นที่ดูจูบีละก็จะมองเดียวไม่ใช่ท้องกระสักว่าสมองเล็บกว่าเรื่องกุนารักตัวมีจนเสียเล็บนักป่วยะรำพี่ไอโออินบอกเสงาชิมีปอลสิมีสังคมตัวลาเลยีนีปอลนี้ประคัดนาอันดักลักสักเทสีอสินันฮีปอลฮีชิมีอันซีเตียอไทยเราตัวอันตั้มจิตชิมผลสังลงตาปอลนี้กอลมีสิเลเมาเลมาเชนลิปุมสิเลไซเลนันกรินมีสิเลso no ball an phang cheu ve kin chimmi ball tha identity pakhat nei ding in thura na nei thok ase chulai thu ball thon pe parin slai kip kho yan ni khasaya ga 1993 ne asiwe de khu ma chimmi da rue ga slai ne mai go a long tong tin chang song phyan kae de chei ma chang da kaisa ne slai de mong u ga le thong cha ni le chuna lu tacha kaung saung rue a long ayaw 60 law ha le chin phi ne a ye federal a ye democracy a ye taung so mu chang myanmar nai ga a na thong de dan de ma a phan khan tha de chein phit de a di khasaya ga song phyan kae de ni ye ติจักกูเลยบดูมาติติจักจ้ามามาถามีจักบุที่กันจ้าเราต้องคุยกับคนเซลีคนเซงาคนเซจักคุณดีมาสไลม์ไม่ลูกชามุกูบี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 อาชีพโฮเน่มาสาดในงานจ้าบับบุมาลุเลสเราต้องคุยกับคนเซลีคนเซงาคนเซจักกาลากาอารมณ์จะมาจังดาไต้ปุ่ยรีสไตสุดรูปปอบแคบียังคงเด็กดูจังปรุงกาไต้ปุ่ยเนี่ยมีชีดันคุลูพี่นี่กันรอจังนี่กันเลยจังดาอารมณ์จะมายิ่งขึ้นจังไปไล่เพื่อนไล่สุดรอข้าใช้ปูมาลงงานสิ่งดีลูกชามูเรเล่เล็บปั้มตุโรลีอันเนกเร่ไลท์มองอุ้งหีสไลม์ใหม่ปริศนาจากเมียซีสไลม์ใหม่ลงพุทธิเมจูบุลปักดูฮัมนักปารารวดลวินมีพุนรังะมีสปีถัดนักรังะมาเลมาไปออกนักในมีฮีอาซีที่มีลงพุทธิท้องขัดจะก็สมสรีและปรุกอิสินแรงกุนยูนิเวอร์สตี้สงะรักรินสวกมีชินเนชั่นแนลสปริตอาซีสไลท์มองอุ้งเล่ไม่ปอบปูเตเวกอินมีราลชาสีนักโลชิมคลักนักฮีชิมดูมีอาซีชุมิจันชินตรองตาปอการลักเล่ยูนิเวอร์สตี้ตรองจากหมอกหมอกอินไลท์มองอุ้งเล่ไม่ปอบปูฮีมาหนุนนักมันรถโลอินมีพิรังะไมโนร์จูมีราลทับปอลมีมาตาราปอลเตียกันเรลินมีอันรักซีจุดจินชินตรองตาปอลินอันอุนาวนี่ทุนลอยนักอ่ะสไลด์ใหม่มูฟเมนต์ที่มีอารักจังสวกอสีสไลด์ที่มาอุยท่องขจักว่าสมรกุมกว่าจุนสวยเยี่ยคินท่องขจักว่ากุมสมสรียังคงเจกตูช่วยจู่เยี่ยคินท่องขจักว่าสมสรีกุมนี้จังตาเยี่ยคินท่องขจักว่าสมสรีกุมลีจุนทาลูกตมาตะปิกท่องขจักว่าสมสรีกุมลีอุตันเยี่ยคินท่องขจักว่าสมสรีกุมงาช่วยกุมจังตาเยี่ยคินเลยท่องขจักว่าสมสรีกุมรู้ไม่อยากที่เยี่ยคินบอกละรักจังไว้ตู้เลยรักเขาหาตัวซีสไลด์จิมังอูจูมาซาลารักกับอาเจ้าจ่าอินอารักถาลายอากุมกุลหันงาลงอารักซีกุมน้องเตยสินันคว้าเลยรำช่างอาอารักจวนมีปอลฮีเจ้าที่มาแจ้งเสร็จที่นั่งทานวัวเอรีนี่นอกไปมาพี่ปอลาร์เนื้อจามุอติดกูอายีตะทางกูยาคุณเสจ้าคุณเสคงซาเต็นเนมาซาเต็นจีสไลด์ใหม่เลวชามุกูข้าสายก็อุ้งจังพี่พี่พี่เปลี่ยนเปลี่ยนเปลี่ยนทางเล่นนั่งเขี้ยวจ้าบาร์เลยสุรุ่งละก็สไลด์ที่มองอยู่เย่ปีสามัวตรงนี้นี่แก่เลยสไลด์ใหม่เล่าชามุกูสไลด์ใหม่สิกตะสไลด์ใหม่สปิริตสุเรนังไงนูจามุสิกตะคงอาติดอยู่เนี่ยมองตีอาพี่ปีนั่งเขี้ยวบาร์เลยสไลด์ที่มองอู่ปัจจุบันนักการเงินก็สงัดละกินเหล้านักป่วยอันตัวตุ้มตีนกันไทยเวียกินก็เลยขวาดลาชิมผลสร้างหลงตาพอเล่นตากุมตีนอันชินเลยดังดังเท่มาเป็นเพื่อนเราจะรู้ชิลลูเพื่อที่จะติดปีไดว่าพี่บาร์เลยมาดูเกวียนพี่อาหมูเรียมีอาพี่อาเลยสุราเป็นยูมันเยลโลมยาเลยกิสันคูบาโยเรจูไลบาราสการีเกวียนพี่อาจารย์อุตสาหสิงห์หมูเรียเกวียนพี่อาจารย์
ตีดิฉันเลยก็ปารีก็สับพี่ตั้งใจจะเลยแต่ไม่ได้ดีก็เลยกวยปีนจ้าวเลยสไลม์ไม่สิ่งเดียวกวยปีนมือรู้สุดสีเป็นสิ่งเดียวก็อ่ะเบียร์ลูกอันนี้มาพี่เลยปีนองสุดคุโลตัวสูงปีนองสิ่งเดียวเฟรนด์สิ่งเดียวชินตันในบุปผีลูกอ่ะบาลีไหมสไลด์ดิมาอูอันทัดหลานเตยเนตบิกอาเอามีจ้องคำจูกระตักซาปีนั้นทัดไทยมันนิ่งละกระซุ่มนักจูเสียงติดมานานั้นทัดไทยด่าเราดิ่งเตียซีเจ้าทิมจากปาราลชาสไลด์ดิมาอูอัจวามนักเลยอัจุ่มนักโบลีตู้นี่เตียงอาชีเราตู้นี่เตียงรำซุ่งรำเลงอาอามะสุนลอยอุปนากันเปอุ่งริงไม่ลำขลากันเปอุ่งตัวไหนซี